작은 거인 작은 거인 가져야 여러분 안녕하세요 라이즈에서 음색 요정을 맡고 있는 킹 갓 제네럴 루키 소희입니다 라이즈 소희가 궁금해요? 당근! 당근! 소희 알고 싶어요? 당근! 그래서 제가 준비했습니다 잘 들어주세요 하나 둘 하나 둘 셋 넷 나 궁금하니? 당근 나 알고 싶니? 당근 내 본명 이소희 이곰 공삼 년생 나 좋아하니? 게임! 나 소심하니? M 형 MBTI 몰라 어떤 성인일까? 나 좋아하지? 우유 너 좋아하지? 노래 제일 좋아해 보컬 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 에이 때로는 힘들어도 힘들어도 너의 곁엔 언제나 함께 있어 트로트죠 이거? 내 나이가 어때서 언제나 곁에 매력적인 소희 있으니 사랑하기 딱 좋은 날인데 너희 나 좋아하니? 와우 당근! 당근! 당근이지 내 소개는 여기까지야 수고했어요 좋았다 고맙다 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 tard 구름owe이 그렇다 고맙다 대 Θ DU